イエスはキリストです。 그리스도는 모든 문제 해결자이십니다. キリストはすべての問題の解決者です。 이 고백을 할 때 마귀는 벌벌 떨고 この 도망갑니다. 告白をするとき、悪魔は完全に振り上がって退いていきます。 복음은 우리가 노력하는 것이 아니라 하나님이 다 하신 것을 믿고 누리는 것이 복음입니다. 福音は私たちの努力ではなくて、神様がすべてなさったことを信じて味わうことです。 사복음서가 있습니다. 4つの福音書があります。 마태복음은 그리스도께서 왕으로 오셔서 사탄에서 우리를 건져주셨다는 말씀입니다. そのうちマタイの福音書はイエス・キリストが王として来られてサタンから私たちを救ってくださったというテーマです。 마가복음은 우리 죄를 죄에서 그리스도께서 참 제사장으로 오셔서 다 해결해 주셨다, 구원해 주셨다는 복음입니다. マルコの福音書はイエス・キリストが祭司として私たちのすべての罪を許してくださったということがテーマです。 참 기쁜 소식이죠. 本当に喜びの知らせです 그래서 ね 복음이에요. 。良い知らせです。ですから福音です。 누가복음은 하나님을 떠나서 지옥 갈 수밖에 없는 우리를 하나님 만나는 길을 열어주셔서 생명을 주시고 함께 하신다. 이게 누가복음의 주제입니다. そしてルカの福音書のテーマは完全に死ぬしかなかった私たちをイエス・キリストが預言者として道を開き命を与えてくださったということがテーマです。 그래서 이 세 가지 복음서는 같은 눈으로 본다, 좀 같다는 그래서 공간 복음이라고도 합니다. ですから4つの福音書の中でもマタイ、マルコ、またルカの福音書はより同じ観点で物事を見ているということで共感福音と言われています。共通の観点を持っているということです。 왕, 제사장, 선지자, 그리스도로 봤단 말이죠. つまりイエス様のことを王、祭司、預言者として見ているということです。 요한복음은 제일 사복음에서 제일 나중에 기록했습니다. そしてこのヨハネの福音書は4つの福音書の中でも一番後期になって一番後になって書かれた福音書です。 요한복음은 이 강조하는 것이 예수님이 누구시냐, 바로 하나님의 외아들이시다. 하나님의 외아들이시다는 것을 강조합니다. このヨハネの福音書が強調しているテーマはイエス様は一体誰なのか、その方は神の独り子である神様ご自身であるということを強調しています。 하나님이시다는 것을 강조합니다. イエス様が神様であるということを強調しています。 그리고 그 예수님만 믿기만 하면 구원을 받는다. そしてこのイエス様を信じさえすれば救われる。 그걸 강조합니다. このことを強調しています。 요한복음에는 11번의 대화 내용이 나옵니다. 예수님과 대화하는 내용이 11번 나옵니다. ヨハネの福音書にはイエス様と誰かとの会話が11回記録されています。 이제 첫 번째 대화인데 니고데모라고 하는 사람과 예수님이 대화를 하시는 내용입니다. その中で一つ目の会話が今日の本文なんですが、イエス様とニコデモというものの会話です。 니고데모는 바리새인으로서 아주 그 시대에 사회적으로 지도자적인 사람이었습니다. ニコデモはパリサイ人で当時のユダヤ人社会でとても影響力のある人でした。 그래서 사내들인 공회 국회의원 또는 아니면은 재판소의 그 재판관 같은 사람이었습니다. ですからサンドリオンの議員でもありましたし、今で言えば裁判における陪審員のような裁判官のような働きもしていました。 이 사람은 예수님께서 여러 것을 기적을 행하신 것을 소문을 듣고 굉장히 마음에 자기의 그 갈급한 거, 자기의 깊은 고민을 해결해 보려고 예수님께 밤에 찾아왔습니다. ニコデモはイエス様がいろんな印を表しているということを聞いて、自分が深く抱えていた葛藤、また悩みを打ち明けるために夜イエス様のところに来ました。 이 사람은 사회적으로도 신분도 있고 율법도 잘 지키고 뭐 어떤 면에서는 부족한 점이 없던 것처럼 보이지만은 구원이 없기 때문에 아직은 구원받았지 않기 때문에 뭔가 불안하고 평안이 없고 사실 이 갈급한 것이죠. 彼は社会的に身分もあって地位もあって何一つ足りないことはないように見えたのですが、実はまだ彼は救われていなかったのでどこかで飢え乾いた葛藤があったわけです。 그런데 그 당시 예수님을 따라가면 좀 나쁘다고 생각하기 때문에 아무도 사람들 모르게 밤에 찾아온 것입니다. しかし当時イエス様に付き従うことは社会的にあまり良いことではなかったので、彼はその対面を考慮して夜ひっそりとイエス様を訪ねました。 그런데 예수님께서 그 니고데모에게 바로 답을 주는 것이었습니다. そしてイエス様はこのニコデモにすぐに返事をされました。 사람이 거듭나지 않으면 하나님 나라를 볼 수 없다. 人は新しく生まれなければ神の国を見ることはできません。 당신이 아무리 율법을 잘 지키고 사회적으로도 신분도 있고 모범적인 사람이지만은
거듭나지 않고는 천국을 갈 수 없다. あなたがいくらパリサイ人で社会的模範になっている人で社会的地位があったとしても新しく生まれ変わらなければ天国に入ることはできないと言われたのです。 이 사람이 그러면 깜짝 놀래가지고 그러면 내가 다시 어머니 뱃속에 들어갔다 나와야 합니까? 이렇게 또 질문해요. ニコデモはびっくりしました。ではもう一度母の胎の中に入って生まれ直さないといけないということですか？ 그게 아니라 성령으로 거듭나야 한다. 生まれるというのはそういう意味ではなく水と御霊によって生まれるということだと言われました。 육신으로 인간은 한번 태어났지만 이제 다시 태어나는 것은 성령으로 태어나는 것이다. 私たちはすでに肉によって生まれている。もう一度生まれるというのは御霊によって生まれ変わることだ。 그러면 성령으로 거듭나는 것이 어떻게 거듭날 수 있을까? では御霊によって新しく生まれるとはどうすればできるのでしょうか？ 인간이 할 수 없는 거예요. 人間にはできないことです。 인간은 불가능한 人 것이에요. 間では不可能なことです。 종교로는 할 수 없어요. 宗教ではできないことです。 율법으로도 할 수 없어요. 立法でもできないことです。 그래서 하나님의 사랑이에요. ですから神様の愛のみです。 우리를 구원하시는 것은 하나님의 일방적인 사랑입니다. 私たちを救うことができるのは神様の一方的な愛です。 그래서 그게 오늘 첫 번째 주제가 이 대지가 하나님의 사랑. ですから今日一つ目のテーマは神様の愛です。 하나님의 사랑이면서도 요한복음 3장 16절 이 말씀은요. 가장 성경에서 가장 복음적인 성경 구절입니다. 神様の愛を語るにおいて、ヨハネの福音書3章16節は欠かせません。全聖書の中で一番福音的な御言葉です。 이 3장 16절 하나님의 세상을 이처럼 사랑하사 독생자를 주셨으니 이는 그를 믿는 자마다 멸망하지 않고 영생을 얻게 하려 하심이라. 神は実にその一人子をお与えになったほどによう愛された。それは御子を信じる者が一人として滅びることなく永遠の命を持つためである。 이 한 절 예수님 말씀 이 속에 어마어마한 하나님의 사랑이 다 담겨 있습니다. この一文の中に神様の偉大な愛がすべて込められています。 우리를 이 세상은 뭐냐면 사람들입니다. 인류를 사랑하기 위해서 하나밖에 없는 독생자, 하나밖에 없는 독생자 외아들을 주셔서 십자가에 죽게 하셨다는 것입니다. よう愛されたというのは我々人類のことです。私たちを愛するあまり私たちを救うために一人子をお与えになったと言われるわけです。 말 안 듣고 자기가 없어지면 좋겠다는 그런 아들이 아니라 정말 자신이에요. 자신보다 더 소중하고 자신보다 더 소중한 독생자입니다. この一人子というのはもう言うことも全然聞かない、いなくなっても構わない、そんな息子のことではなくて自分自身でもある一人子でした。 아니, 자기가 죽었으면 죽었지 외아들은 죽어서는 안 되는 親にとって 없어서는 안 되는 지금 그런 말입니다. たとえ自分が死んだとしても自分の一人子だけは死なせたくない、絶対に生かしたい、それくらい重要に思っている一人子のことを指しているわけです。 하나님 자신입니다. 神様ご自身です。 그러면서 또 아들이십니다. でありながらまた御子でもあります。 그 아들을 우리를 죄인인 하나님과 원수된 우리를 위해서 보내주셨습니다. その大事な一人子をイエス神様との間で敵意ができてしまっている私たち人間のために使わせてくださいまし 그래서 た。 누구든지 믿기만 하면 구원받도록. そして誰もがその方を信じさえすれば救われるように。 한 사람 아담 때문에 모든 사람이 태어나면서부터 죄인이고 마귀의 종이고 지옥 갈 사람이 되었습니다. アダム一人によって全人類が生まれながらにして罪人であり悪魔の奴隷になり死ぬしかないようになってしまいました。 아담 한 사람 때문에 인간의 모든 축복 모든 것은 다 없어졌어요. アダム一人のせいで人間のあらゆる祝福は失われてしまいまし 근데 た。 이제는 하나님 외아들이신 그 예수님이 죽으심으로써 모든 것을 회복하는 것입니다. しかし今度は神様の一人子であるイエス様一人が死なれることによって私たちのすべてを回復してくださるわけです。 외아들을 주셨다는 것은요 하나님의 모든 것을 주셨던 것이에요. 一人子をお与えになったということは神様がすべてを与えてくださったということです。 여러분 아무리 이 나쁜 사람이라도 자식은 사랑합니다. 皆さんいくら悪人でも子供のことを愛します。 짐승들도 자식은 사랑합니다. 動物でも自分の子は守ろうとします。 근데 하나님인데요. しかし神様である方が 하나님 완벽한 자입니다. 神様は完璧な方でしょう。 외아들도 완벽한 하나님이세요. なのでその一人子も完璧な神様です。 그 외아들을 우리를 위해서 주셨단 し 말이죠. かしその一人子を私たちのためにお与えになりまし 다 た。 준 겁니다.
これはすべてを与えたということです。 이것을 아무리 설명해도 부족해요. これはいくら語っても足りません。 그래서 하늘을 두루마리 삼고 바다를 먹물 삼아도 그 하나님의 그 사랑을 표현할 수 없다. 그렇게 찬송가는 나와 있어요. ですから賛美歌で空を神にして海を炭にしても神様の愛をすべて書き尽くすことはできないと聖書にも賛美歌にも書いてあるでしょう。 엄청난 것을 우리에게 주셨어요. ものすごいものを私たちに与えてくださいました。すべてを与えてくださいました。 그래서 믿으라는 것이요. だから信じなさいと言われるわけです。 그저 은혜로 주시는 거예요. ただ恵みで与えてくださいました。 요한일서 4장 10절은 그래서 사랑은 여기 있으니 우리가 하나님을 사랑한 것이 아니요 하나님 우리를 사랑하사 우리 죄를 속하기 위하여 화목제물로 그 아들을 보내셨습니다. ですから第一ヨハネの4章10節にはこのように書いてあります。私たちが神様を愛したのではなく、まず神様が私たちを愛し、私たちの罪のためになだめの供え物としての御子を使わされました。ここに愛があるのです。 구약 시대는 죄를 지면 하나님과 관계가 원수가 되기 때문에 하나님께 피의 제사를 드림으로써 제물을 드림으로써 이게 화해를 하는 것입니다. 旧約時代では罪を犯すと神様のそばに立つことはできませんので、血の生贄を捧げることによってなだめの和解の供え物をしなければなりませんで 짐승을 した。 드렸던 겁니다. ですから動物をほふったわけです。 근데 그 짐승으로는 완전한 화해가 될 수 없어요. しかし所詮は動物の血ですから、それで完全な和解をすることはできません。 히브리서 9장 12절에 염소나 송아지 피로 하지 않고 단번에 자기 피로 영원한 제사를 드렸다. ですからイエス様はこうされました。ヘブル9章12節にヤギと子牛との血によってではなく、ご自分の血によってただ一度誠の聖所に入り永遠の贖いを成し遂げられたのです。 그 구세주로 오신 것입니다. 救い主として来られました。 그래서 또 예수님께서는 그 니고데모에게 또 알려 이걸 설명합니다. イエス様はニコデモにこのことを説明します。 이 모세 당시에 이스라엘 백성들이 하나님을 원망하다가 풀뱀에 물려서 독사에 물려서 죽게 됩니다. モーセの時代、荒野をさまよう中でイスラエルの人々が神様とモーセに逆らい毒蛇に噛まれて死ぬという事件が起こりました。 그런데 모세가 하나님께 기도해서 하나님이 그들을 살리는 방법을 알려주었습니다. そこでモーセが憐れみを求めて神様に祈り、神様は助かる方法を教えてくださいます。 노뱀을 만들어서 장대에 달아서 매라. 聖堂で蛇を作り棒で掲げなさい。 그것을 보기만 하면 산다. この掲げられた聖堂の蛇を見る者は助かる。 예수님께서 그 지금 이 3장이 그렇게 설명합니다. イエス様はヨハネの3章でこのことを説明したので 그 す。 청동처럼 나무에 달리기 위해서 내가 왔다. この聖堂の蛇のように木にかけられるために私は来たのです。 이 뱀, 독사 이것은요 마귀입니다. 사람들이 죄를 짓고 이 마귀에게 잡혀 사는데 죽어가는데 예수만 보기만 하면, 예수만 바라보기만 하면, 믿기만 하면 산다는 것이죠. 荒野で襲ってきた毒蛇は悪魔サタンのことです。今人々がサタンにとらわれて死んでいくのですが、イエス様を見上げる者は生きるということです。 많은 사람들이 사단의 종교에 잡혀서 사단에게 죽어가는데 예수만 믿으면 해방되고 산다는 것입니다. 多くの人たちがサタンの宗教にとらわれて死に向かっているのですが、イエス様を見上げる者は救われて命が与えられるということです。 예수님께서 십자가에 달려서 다 이뤘다고 말씀했어요. イエス様は十字架にかけられて完了したと言われました。 우리가 받아야 할 재앙을 다 주님 대신 짊어지시고 모든 문제 해결했단 말이죠. 私たちが抱えていた、またこの先私たちが受けるしかなかったすべての災いと呪いを引き受けてすべて完了してくださったわけです。 참 왕으로 사단의 머리통을 깨뜨리시고 そして誠の王としてサタンの頭を踏み砕きまし 참 た。 세상으로 모든 죄를 용서해 주시고 誠の祭司としてすべての罪を許してくださいまし 참 た。 선자로 하나님 만나는 길을 열어주셨습니다. 誠の預言者として神様に出会う道を開いてくださいました。 다 이뤘습니다. すべて完了しまし 근데 た。 믿기만 하면 구원받는 거예요. このことを信じさえすれば救われるの 이걸 です。 거부하는 것이 죄입니다. これを拒むことが罪です。 뭐가 참 죄고 뭐가 참 올바른 것이냐? 예수 그리스도를 거부하는 것이 죄고 예수 그리스도를 믿는 것을 의라고 합니다. 何が本当の罪で何が本当の義でしょうか。イエス様を信じないことが罪であり、イエス様を信じることが義です。 예수만 믿으면 구원받는데 イエス様を信じさえすれば救われるのに、 이걸 거부한단 말이죠. これを拒んでしまうわけです。 그게 죄란 말이죠. これが罪だと言いま 그래서 す。 예수님께 18절 그렇게 イエス 말씀합니다. 様が18節このことを言われているわけです。 그를 믿는 자는 심판을 받지 아니하는 것이요
믿지 아니하는 자는 하나님의 독생자 이름을 믿지 아니함으로 벌써 심판을 받은 것이니라. 御子を信じる者は裁かれない。信じない者は神の一人子の皆を信じなかったので、すでに裁かれている。 그래서 요한복음 16장 9절의 말씀이 연결이 됩니다. ここにヨハネ16章19節の御言葉がつながります。 16장 9절 말씀에 16章9節を見てみますと、 죄란 무엇이냐? 罪とは何でしょうか。 하나님의 아들을 믿지 않는 것이 죄라. 罪についてというのは、彼らが私を神の御子を信じないからですとあり 예수를 ま 안 믿는 것이 죄예요. す。イエス様を信じないことが罪です。 다시 말해서 예수 그리스도만 믿으면 구원받고 言い換えれば、イエス様を信じさえすれば義と認められ救われます。 예수를 안 믿으면은 구원 못 받는 し 것입니다. かしイエス様を信じないと救われることはできません。 마귀는요 이것만 못 얻도록 합니다. 悪魔はこのことだけがわからないようにします。 그래서 20절에 보면은 악을 행하는 자마다 빛을 미워하여 빛으로 오지 아니하나니 이는 그 행위가 드러날까 하며. ですからヨハネ3章20節に、悪いことをする人は光を憎み、その行いが明るみに出されることを恐れて光の方に来ない。 이 악은 마귀는요 어둠의 존재입니다. 悪魔サタンは闇の存在です。 그래서 절대 빛은 그리스도. 光はキリストです。 그리스도한테 가지 못하도록 합니다. キリストの方に行かないようにします。 우리가 그리스도께 오기만 하면 しかし私たちがキリストの方へ記載すれば、 어떤 문제, 어떤 죄, 어떤 사람이라도 どんな問題、どんな罪がある人であっても 관계없어요. 関係ありません。 하나님의 은혜로 하나님 사랑으로 구원받는 神 것입니다. 様の恵みで、神様の愛で救われるわけです。 하나님의 모든 것을 받는 것이에요. 神様のすべてをいただくことができます。 하나님의 모든 것인 외아들을 우리에게 위해서 주셨습니다. なぜなら神様はすべてである一人子をすでに私たちのためにお与えになりました。 그게 하나님의 사랑입니다. これが神様の愛です。 아멘. 이 어마어마한 사랑을 불신앙한다든가 しかしこの偉大な愛に不信仰してしまったり、 이걸 거부한다든가 拒んでしまったり、 그게 죄란 말이죠. これが罪だと語ってい 그게 ます。 사탄이 하는 これ 일입니다. がサタンの仕業だからです。 하나님의 사랑, 神様の愛、 그리스도의 구원, キリストの救い、 십자가 また十字架、 그걸 순수하게 믿는 것입니다. これを素直に信じ受け止めることです。 믿기만 하면 구원이에요. 信じさえすれば救われ 그래서 ます。 오직 의인은 믿음으로 말미암아 살리라. ですからただ義人は信仰によって生きる。 그 받은 구원은 모든 것입니다. いただいた救いはすべてです。 전부입니다. 全部です。 모든 것을 받은 것이에요. すべてをいただきました。 네. 그래서 두 번째입니다. 구원은 바로 하나님의 은혜로. そこで2つ目です。救いはただただ神様の恵みによるものです。 네. 3장 17절에 하나님이 그 아들을 세상에 보내신 것은 세상을 심판하려 하심이 아니요 그로 말미암아 세상이 구원을 받게 하려 하심이라. ヨハネ3章17節、神が御子を世に使わされたのは世を裁くためではなく、御子によって世が救われるためである。 인간은요 다 심판받을 수밖에 없는 그런 이 악한 존재입니다. 人間は誰もが裁かれるしかない悪い存在です。 율법을 주신 것은 율법을 지켜서 의롭게 살고 구원받으라는 목적이 아니었습니다. 私たちに律法をくださったのは、その律法をしっかり守って義人になりなさいという意味ではありませんでした。 인간이 얼마나 악하고 얼마나 하나님 앞에 죄인 것을 철두철미하게 깨달으는 것이죠. この義人と自分を照らし合わせて、人間がどれほど罪深くて神様の身元にはいることができない存在か徹底的に悟りなさいという意味でし 그걸 た。 아는 사람에게 구원이 가치가 있죠. このことを分かっている人には救いが価値あるでしょう。 그것도 가치도 모르는 사람에게 하나님의 외아들 주신들 무슨 가치를 し 알겠어요? かし自分がとても救われることはできないなんてことを知らない者にとって救いは何の価値があり、そのようなものに一人子が何の価値があるでしょう 여러분 か。 하나님의 외아들이란 말은 하나님의 아버지라고 여기서는 전부요 전부. 皆さん、神の一人子がいるということは全てです。 여러분 자기 외아들 하나밖에 없는 외아들이든 딸이든 하나밖에 없는 아이를 남을 위해서 주겠습니까? 皆さん、一人子、一人息子であれ、一人娘であれ、自分のたった一人の子供を他人のために与えるでしょうか。 어떤 목사님이 신장이 나빴어요. ある牧師がいらっしゃるんですが、その方は心臓が悪かったです。 아버지가 その方のお父さんは心臓が悪かった。 근데 딱 신장 이식할 수 있는 것은 아들 거고 딱 맞았던 거예요. でも彼に心臓を移植できるのは息子しかありませんでした。彼の心臓しか合わなかったわけです。 아버지 제 신장 드리겠습니다. それで 신장. 腎臓ですね。それでお父さん、私の腎臓を使ってください。 아버지가 그래 고맙다 그러겠어요? それを聞いて父親がありがとうと言うでしょうか。 내가 죽고 말지 안 돼요. いや、もう自分はこのまま死んでもいい。
그래서 정말 안 받았어요. それで本当に移植を受けませんでした。 그게 부모의 마음이에요. それが親心でしょう。 예. 자식을 희생해 자기 살려는 사람 없을 거예요. 自分の息子を犠牲にして自分が助かろうという人はいないと思います。 자기 자식을 위해서는 모든 것이 재산이 다 없어진들 자기 목숨이 없어진들 자식을 위해서 살려볼 自分 것입니다. の子供のためならば全財産がなくなろうが自分の命さえ捨てようが子供のためにと思うはずです。 그 아들을 보내주셨다니까요. でもそんな一人子を私たちに与えてください 모든 ました。 것이에요. すべてを与えたということです。 우리는 믿기만 하면 돼요. 私たちは信じさえすれば大丈夫 내 です。 율법으로는 안 된다는 것을 정말 인정하고 立法では自分の行いでは絶対にできないということを認めて 어떤 종교도 아니고 どんな宗教でもなく 하나님의 그 사랑입니다. 神様の愛のみです。 예수 그리스도입니다. イエス・キリストです。 그것을 우리가 믿기를 하나님이 원하시는 こ 것입니다. のことを信じることを神様は願っていらっしゃいます。 아멘. 요한복음 3장은 너무나 그 3장 16절 중심으로 이것은 정말 우리가 붙잡을수록 하나님의 은혜가 하나님의 사랑이 점점 전달이 되죠. ヨハネ3章の御言葉はヨハネ3章16節を中心にして私たちが掴んで味わえば味わうほどあふれる神様の愛です。 영국의 헨리 무아서는 목사님은 이 성경 구절 하나만 가지고 일주일 동안 매일 설교를 했다고 합니다. イギリスのヘンリー・ムアーズという牧師はこのヨハネ3章16節のみをもって1週間毎日説教したそうです。 왜냐하면 우리가 그 복음을요 하나님의 사랑을 너무너무 각인하지를 못해요. なぜなら私たちがこの福音を神様の愛をなかなか刻印することができません。 체질이 이게요. 그 은혜가 인간의 공짜를 잘 못 누립니다. 私たち人間というのはもともと無償の愛というのを恵みというのをよく味わえません。 어떤 내 노력으로 내 행위로 구원을 받는 걸로 착각을 하고 있어요. 何か自分の努力で行いで勝ち取るという方がずっと楽ですしそれに慣れています。 자기가 그렇게 될 수 있다고 또 착각을 해요. また自分がそうなれると錯覚しています。 절대 불가능합니다. 決して不可能なこ 그래서 とです。 칼빈이라는 이 신학자는 인간을 완벽하게 타락했다. ですから神学者カルバンは人間は全的に完全に堕落している。 나는 그런 사람이다. もう自分はそういうものです。 그것을 인정하는 사람한테 그 하나님의 그 외아들의 구원이 주신 사랑이 정말 감격이 드는 このこ 것입니다. とを認める者にとってこそ一人子の救いは何よりも光り輝く感激になると言いました。 아멘. 그런 은혜가 있기를 주의 이름으로 축원합니다. そのような恵みが私たちにあることを願います。 이 니고데모라는 사람은 정말 그것을 조금 알았던 사람이에요. ヨハネ3章のニコデモはこのことが少し分かっている人でした。 바리새인데도 나는 이 율법으로 안 된다는 것을 알았던 사람이에요. パリサイ人でしっかり律法も守っているんですがやはり自分はこれではダメだということを分かっていまし 그러니까 た。 예수님께서는 그 복음을 알려준 거죠. ですから彼にイエス様は福音を教えてあげたわけです。 나중에 이 니고데모라는 사람은 예수님이 죽으셨을 때 그 향유를 갖다 가지고 예수님 장사 지내는데 헌신했던 사람입니다. 後にこのニコデモはイエス様が十字架にかけられた後香油を捧げることでイエス様の葬儀に貢献した人で 또 す。 일설에는 이 사람은 정말 전도자로서 하나님께 삶을 드렸다고도 합니다. また一説によると彼は伝道者として生涯を捧げたとも言われています。 그렇죠. 정말 나는 안 된다는 것을 아는 사람이에요. そうです。自分ではダメだということを知っている人です。 마귀는 네가 예수 없어도 구원받을 수 있다. 悪魔はお前がイエスなんかなくても自分でできる。 아니면은 예수 믿는다고 해서 구원받느냐. あるいはイエスを信じるからといって本当に救われるのか。 그게 또 그 거짓말을 합니다. このように嘘をつきます。 오직 예수로만 구원받습니다. ただイエス様のみによって救われます。 예수가 좋은 게 아니고 하나님의 모든 것이라니까. イエス様は小さなものではありません。神様のすべてです。 하나님의 모든 것을 주시고 왜 구원을 우리 못 받겠어요? 神様のすべてを与えてくださったのにどうして私たちが救われないことがあるでしょうか。 더 이상의 필요가 없어요. 오직 これ以 그리스도. 上何もいりません。ただ福音です。 그 예수님을 믿을 때 어떤 일이 벌어지느냐? このイエス様を信じるときどんなことが起こるでしょう 예, か。 엄청난 사건이 벌어집니다. ものすごい出来事が起こります。 로마서 8장 1절에서 2절에 ローマ8章1節から2節に 그러므로 이제 그리스도 예수 안에 있는 자에게는 결코 정죄함이 없나니 이는 그리스도 예수 안에 있는 생명의 성령의 법이
죄와 사망의 법에서 너를 해방하였습니다. こういうわけで今はキリストイエスにあるものが罪に定められることは決してありません。なぜならキリストイエスにある命の御霊の原理が罪と死の原理からあなたを解放したからです。 완전히 이제는 사망의 법에서 죄와 사망의 법에서 해방된 거예요. これまで縛られていた罪と死の原理から解放されました。 죄에서 완전히 해방받은 거예요. 罪から完全に解放されまし 저주에서 た。 해방받은 거예요. 呪いから解放されました。 그것입니다. 그래 그리고 우리 안에 어마어마한 이 역사가 일어납니다. 성령이 들어오시는 そ 것입니다. して私たちの内面にもものすごい変化が起こります。聖霊様が共におられるわけです。 성령이 들어오셔요. 聖霊が入ってこられます。 갈라디아서 3장 2절. ガラティア3章2節です。 내가 너희에게 다만 이것을 알려 하노니 너희가 성령을 받은 것이 율법의 행위로냐 혹은 듣고 믿음으로냐. ただこれだけをあなた方から聞いておきたい。あなた方が御霊を受けたのは律法を行ったからですか、それとも信仰を持って聞いたからですか。 성령이 너희들 다 받았지 あ 않느냐. なた方はみんな御霊を受けているでしょう。 근데 그 성령이 너 속에 계신 성령이 너희들이 행위로서 받았느냐. ではその御霊を受けたのは自分の律法の行いで受けたのですか、 오직 예수만 믿고 받았느냐. それとも信仰を持ってただイエス様を信じる信仰で受けたのですか。 예수만 믿고 성령이 왔지 않느냐. ただイエス様を信じる信仰の目によって私たちは御霊をいただいたでしょう。 다시 말해서 예수만 믿고 거듭나지 않았느냐. 言い換えると私たちはただイエス様の目によって生まれ変わったのではないかということです。 거듭나야 구원받는다 그러니까 또 뭘 특별한 것을 해야 거듭나는 줄 알고 자꾸 또 착각을 하는 사람들이 많습니다. 新しく生まれなければ救われることはできないということを聞いて、何か自分の努力で変わらないといけないんじゃないかと考える人もいま 성령이 す。 들어오는 것이 거듭나는 것이에요. そうではありません。聖霊が入られることが新しく生まれることです。 내 노력으로 오는 것이 아니에요. 自分の努力で自分を変えることではありません。 영접하는 자 곧 그 이름을 믿는 자에게는 하나님 자녀가 되는 권세를 受 주셨습니다. け入れる者、すなわちその名を信じる者には神の子とされる特権をお与えになった。 믿음으로요. イエス様の皆でです。 아멘. 그래서 근데 많은 성도들이 내 안에 성령님 계신 걸 잃어버리고 살아요. しかし多くのクリスチャンたちが自分の中に聖霊様がおられることを忘れて過ごしています。 예수님이 내 안에 들어오신 것을 잃어버리고 살아요. イエス様が私の中にいることを忘れて生きていま 그래서 す。 내가 주인이 되고 だから自分が主人になって 내 노력으로 살고 自分の努力で生きて 그러니까 내가 주인이 되니까 사단이 공격을 당하는 겁니다. 自分が主人になるとサタンの攻撃も受けてしまいま 그러니까 す。 죄도 짓고 罪も犯してしまいます。 실수도 하고 ミスもします。 그런 것을 많이 합니다. こんなことがたくさんあります。 예수님이 나 안에 계시다. イエス様が私の中にいる。 성령님이 내 주인이 내 안에 聖霊様 계시다. が私の中におられる。 조금만 인식하고 조금만 생각하면요 승리하게 됩니다. このことを少しだけ思い出して認識すれば勝利できます。 내 안에 계신 주님을 조금만 인식하면 승리하게 돼요. 私の中におられるイエス様を少しだけ認識すれば勝利します。 아멘. 구원과 관계 없어요. 救いとはもちろん関係ありません。 예수님이 내 안에 계십니다. しかしイエス様が私と共におられます。 성령님이 내 안에 계십니다. 聖霊が私とおられます。 우리에게 받은 축복이요. 하나님께 모든 것을 하나님께 유아들을 주셨다는 것은 모든 것을 주신 것입니다. これは私たちがいただいた祝福であり、御子である聖霊をいただいたというのはすべてをいただいたということです。 예, 로마서 8장 32절에 ですからローマ8章32節に 자기 아들을 아끼지 아니하시고 우리 모든 사람을 위하여 주신 이가 어찌 그 아들과 함께 모든 것을 우리에게 주시지 아니하겠느냐. 私たちすべてのためにご自分の御子をさえ惜しまずに死に渡された方がどうして御子と一緒にすべてのものを私たちに恵んでくださらないことがありましょう。 예수 믿는 사람에게 성령을 주시고 イエス様を信じる者に御霊をくださいました。 예수 믿는 사람에게 주님이 함께 하시고 イエス様を信じる者に主が共におられます。 예수 믿는 사람에게 우리에게 주님이 인도하셔서 능력을 주시는 イエス 것입니다. 様を信じる私たちをイエス様は導いていつも力をくださいます。 기도 응답해 주시고 祈りに応えてくださいます。 천사를 보내서 지켜주시고 御使いを使わして守ってくださいます。 수함을 이기고 질병 고치는 권세를 주신 暗 거예요. 闇に勝利し病気を治す力をくださいます。 왜 예수님을 주셨는데 왜 천국도 안 주시겠어요? イエス様をくださったのに天国もくださらないはずがあるでしょうか。 그래서 너희 이름이 천국에 기록된 것으로 기뻐하라. ですからこう言います。あなた方の名前が命の書に、天国の命の書に記録されていることを喜びなさい。 확신 가지라는 거죠. 確信を持ちなさいということです。 그리고 우리가 인생을 예수님까지 받은 우리가 뭐 어떻게 살까 염려하고 근심하고 사는 게 아니라 이 복음 증거하며 복음을 위해 사는 사람으로 우리를 구원하신 ま 것입니다. た私たちはイエス様までいただいたものですから生き方が違います。自分の人生をどうやって生きていこうかではなくて、このイエス様の福音をより述べ伝えるものの人生生き方です。 아멘. 예수를 믿는 것은요 인생이
반전 바꾼 것입니다. イエス様を信じたということは人生が完全にひっくり返ったということです。 거듭났다는 말은 다시 말해서 이 성령이 내 안에 들어온 것이요. 新しく生まれるということは重ねて言いますが聖霊様が私の中に入ったことです。 거듭났다는 말은 주인이 바뀐 거예요. また新しく生まれたということは人生の主人が変わったということ 전에는 です。 사단이 내 주인이었지만 前はサタンが自分の主人でしたが 이제는 그리스도가 주인이 된 거예요. 今はキリストが主人になりました。 이 어마어마한 사건입니다. このものすごい出来事です。 그러니까 이것을 알면은요 운명이 바뀌는 거예요. このことが分かると運命が変わります。 아무리 사회복지해도 사람 바뀌지 않습니다. いくらボランティアをしても相手はなかなか変わりません。 이것을 예수 그리스도를 알게 하는 것이에요. しかしイエス・キリストを教えると変わります。 하나님의 모든 걸 받은 것이 구원입니다. 神様から全てをいただくのが救いですか 우리 ら。 성도들이 하나님 모든 것을 받았다. ですから生徒の皆さん、自分は神様から全てを受けた。 그것을 아는 순간요 엄청난 변화가 옵니다. このことを認識する瞬間、皆さんにものすごい出来事が変化が起こるはず 그 です。 주인이 내 안에 들어오셨어요. そしてこのイエス様が私の中に主人としておられる。 그분을 주인으로 모시면은 この方を主人として迎え入れるとき、 지난주처럼 물이 포도주로 변하는 그런 것들이 체험되는 거예요. 先週も言いましたように水がブドウ酒に変わる印が行われます。 축제 인생이 되는 겁니다. 毎日が宴会のフェスティバルの人生になります。 염려 근심하는 인생이 아니라 축제 인생이 되는 거예요. 思い煩いの人生ではなく喜びの宴の人生に変わります。 그 증인이 되는 것입니다. その証人になります。 세 번째입니다. 그래서 우리가 이 복음을 누리는 복음 체질이 되기를 주님 원하십니다. そこで3つ目に神様は私たちがこの偉大な福音を味わう福音の大切になることを願っていらっしゃい 복음 ます。 체질은 복음을 이런 어마어마한 복음을 우리가 받았다 구원받았다는 것을 알면은요 감사밖에 안 나와요. こんなに偉大な福音をいただいたということが本当に分かりますと、もう感謝しかありません。 그래서 복음 체질이라는 것은 입에서 감사가 나오는 사람이에요. 福音の大切とは毎日口から感謝があふれる人のことです。 구원받은 감사. 救われたことに感謝。 하나님으로부터 다 받았다. 神様からすべていただいていることに感謝。 조금 불편하고 불만 있는 것도 문제되지 않고 그저 감사한 거예요. 少し不便でうまくいかないことがあったとしてもすべて感謝です。 천국을 가기 전까지는요 이 세상에 다 완벽한 것은 하나도 없습니다. というのも天国に行くまではこの地上においてはすべてが完璧ということはありません。 다 부족해요. すべてが何か足りません。 불편한 것도 있고 불만스러운 것도 많이 있습니다. 不便なこともあり不満に思うこともたくさんあるでしょう。 그런데 구원받은 거 생각하고 구원이 전부면은 그것을 정말 안다면은 しかし救いがすべてであることを知っていてそれを思い出すならば 그것도 감사. それすらも感謝です。 감사 앞에는 아무 문제 되지 않습니다. 感謝する人の前でどんな問題も問題にはなりませ 근데 ん。 감사를 하는 사람에게는 치유 역사가 일어납니다. そして感謝する人には癒しの御業も行われます。 정신적인 치유가 됩니다. 精神的にも癒されます。 육신적인 치유도 됩니다. 身体的にも癒されます。 또 환경도 치유가 다 돼요. 環境も変わります。 놀라운 일이 벌어집니다. ものすごいことが起こります。 그다음 두 번째로 이 복음 체질은요 두려움이 없어져요. また福音の大切になっている人は恐れません。 죄책감이라든가 뭐 벌 받을까 하나님의 벌 받을까 이런 게 두려워지는 게 사라집니다. 罪悪感や神様から罰が当たるんじゃないか、こういった恐れ恐怖が消えます。 이 사탄이 만든 종교는요 두려움을 주는 종교입니다. サタンの作った宗教はいつでも私たちに恐れを与えます。 사탄의 종교는 다 이게 사람을 겁을 주고 거기에 매이게 하는 것이 사탄의 종교입니다. サタンはいつも人々を恐れさせてそこに屈服して縛られるようにします。 그래서 뭘 지켜야 한다, 뭘 하지 않으면 안 된다, 뭐 그런 게 정무예요. だからこうしないといけない、ああしないといけない、でないと罰が当たる、縁起が悪い、そのように思わせます。 오늘같이 좋은 날인데도 이 불교나 이런 우상은 뭐 오늘 나쁜 날이라고 되어 있어요. 例えばこんなに天気のいい日なんですが、仏教の考え方では今日は縁起の悪い日になっています。 뭐 겁을 주는 거예요. そうやって恐れさせるわけです。 예수를 믿으면서도 겁을 먹는 사람들이 있어요. それが抜けず、イエス様を信じていながらも恐れている人がいます。 그건 바꾸어야 합니다. これは変えなければなりません。 그리스도의 사랑으로 하나님의 사랑으로 다 모든 것이 다 해결됐다. 하나님은 우리를 벌 주시는 분이 아니라 사랑이요 은혜요 축복하시는 분이에요. 神様の愛によって、キリストの愛によって私たちはすべて解放された。神様は私たちを裁く方ではなく、ご自分の命を捨てるほどに愛してくださる方です。
요한일서 4장 18절 사랑 안에는 두려움이 없고 온전한 사랑이 두려움을 내쫓나니 두려움에는 형벌이 있음이라 두려워하는 자는 사랑 안에서 온전히 이루지 못하였느니라. ですから第一ヨハネの4章18節に次のように書いてある通りです。愛には恐れがありません。全き愛は恐れを締め出します。そしてなぜなら恐れには刑罰が伴っているからです。 우리가 복음은요 하나님 사랑, 하나님 나를 사랑한다. 내 실수를 해더라도 하나님은 나를 버리지 않고 나를 더 사랑한다 이런 것을 믿는 것입니다. 神様は私を愛している。たとえ私がまた間違いを犯したとしても、それすらも神様は許してくださり、私を愛してくださるということを確信することです。 그 사랑이 깊어질수록 더 주님 중심이 되는 겁니다. そしてこのように愛が分かれば分かるほど神様中心に変わっていき내 ます。 노력으로 올바르게 사는 게 아니라 주님이 나의 중심이 되면은 주님 사랑이 있으면은 달라지게 돼 自分 있어요. の努力で生きるのではなく、神様の愛が中心になるならば変わるようになっています。 아멘. 그 우리 한국의 유명한 의사, 미국에서 유명한 활동했던 이상구 박사가 최근에 이제 기독교로 바뀌었어요. 韓国で有名な医者としてイ・サング医師という方がいるんですが、その方がクリスチャンになりました。 원래는 안식교회였어요. もともとはセブンデイズの教会にいたんですが、 안식교는 뭐냐면 기독교 플러스 유대교를 합친 것이에요. このセブンデイズというのは異端でして、キリスト教にユダヤ教の考え方を入れ混じった考え方です。 예수님의 십자가로 구원은 구원의 시작에 불과하고 완성이 아니다. これ彼らはどういう考え方をするのかというと、イエス様の十字架はあくまでも救いの始まりであり完成ではない。 다 율법을 지켜야 구원을 받는다. その後でも自分たちがしっかり律法を守りきってこそ救われるんだ。 예수님께서 하늘 보좌에 계셔가지고 감시 카메라처럼 성도들 한 3만 사람을 다 촬영하고 있다. イエス様は天の御座で監視カメラのように生徒一人一人の一挙動一挙一動一投足を全部監視している。 그러니까요 누구 한 사람 구원의 확신이 없어요. だからその人たちは誰一人救いの確信がありません。 평안이 없죠. 平安がないわけです。 내가 구원 받았는지 천국 간다 자신이 없는 もう 거죠. 本当に自分が救われているのか、天国に生きるのか、死ぬその時までわからないわけです。 하나님의 사랑, 예수님의 사랑 감동이 없어요. 神様の人でキリストの人なんですが感動がありません。 아주 열심히 그 안식일 믿는 사람이 아주 젊은데 암 말기로 자기한테 왔대요. このようにとても熱心に安息教会を信じていた人ががんの末期になってこのキム医者のところに来たそうです。 근데 자기도 안식교인데 자기가 복음을 성경에 나오는 복음을 그 사람한테 설명했어요. 예수님이 정말 다 죄를 용서하고 구원시켰다 이렇게 그걸 잘 설명했대요. 彼自身も安息教会だったんですが、彼を励ますために聖書を読んで、そして自分の努力とは関係なく神様が私たちを愛して全て救ってくださったんだということを説明したそうです。 아니 이 안식교 사람이 이 기독교인처럼 자기가 설명을 한 거예요. 安息教会の人がまるでクリスチャンみたいにそのがんの患者に説明してあげたわけ 그랬더니 です。 열심히 그 믿었던 안식교 신자가 암이 정말 암이 깨끗이 치유됐어요. そしたらとても熱心だった安息教会の生徒はその話を聞く中で本当にがんがきれいに治ってしまいました。 이 안식교가 잘못된 걸 알았대요. そこでこの医者も安息教会が間違っていたと悟ったそうです。 그래서 복음으로 돌아왔어요. そして福音に立ち返りました。 그렇습니다. 우리가 예수 그리스도를 믿고 복음이라고 믿고 교회를 다닌다 하지만은 마치 그렇게 유대교, 기독교 합쳐진 것처럼 믿는 사람들이 많이 있습니다. そうです。私たちが神様をキリストを信じていると言いながらも、まるでキリスト教にユダヤ教を混ぜ合わせたような考え方で信じていることもあります。 일리가 있지 않아요. 確かに話を聞くとそれらしいでしょう。一 하나님 理あるように見 예수님 えま 살아계시고 す。イエス様は私たちを救ってくださった。 우리를 다 알아요. 私たちのことを全部知っています。 우리 안에도 들어보시니까 우리 생각하지도 알죠. 私たちの内面にすらいらっしゃるのですから、私たちの考えも全部分かっていま 우리를 す。 심판하기 위해서 우리 안에 계신 것이 아니에요. でもあくまでも私たちを裁くために共におられるわけではあり 우리를 ません。 심판하려고 저 위에 앉아 계신 것이 私たち 아니라 を裁くために御座に座っているわけでもあり 우리가 ません。 히브리서에서 계속했지만 그게 앉은 것은 자기 피를 가지고 영원한 제사, 영원한 죄를 용서하려고 거기에 계신 こ 것입니다. れは以前のヘブル書でも説明しましたが、今でもご自分の血を持ってなだめの供え物を捧げ続けるために今も御座におられるのです。 사탄은 우리를 계속 정죄합니다. 저 죄졌습니다. 죄졌으니까 저 사람은 벌 주시오. 계속
이 정죄를 줍니다. サタンはいつでも私たちを罪に訴えて告訴します。この者は罪人です。悪者です。こんな悪いことをしました。 근데 예수님은 하늘 보좌의 우편에 계서 뭐 하십니까? しかしイエス様は神様の右で何をされますか？ 변명합니다. 私たちの弁護人になってくださいます。 변론해 줍니다. 私たちを弁護してくださいます。私たちの味方になってください 내가 ま 이 す。 사람을 위해서 이 사람 대신에 십자가에 죽었습니다. 私がこの人の代わりに十字架で死にました。 모든 죄를 짊어지고 죽었습니다. この人のすべての罪を担って死にま 이 した。 피로 용서해 주시고 この血でどうか許してくださ 이 い。 피로 모든 문제 없었습니다. この血ですべての問題をなくしてくだ 그게 さい。 주님의 사랑이에요. これがイエス様の 그게 愛 하나님의 です。 사랑입니다. これが神様の愛です。 그러니까 우리가 주님을 믿는 것이에요. ですから私たちは主を信 그 じるわ 정말 けです。 믿어진다면은 このことが本当に信じられるならば、 다른 성도도 용서를 해주십니다. 他の生徒も許すことができます。 그 이해를 해줍니다. 理解できます。 그래서 요한복음 13장 34절에는 ですからヨハネ13章34節では、 주님은 우리에게 새로운 계명을 주었어요. イエス様は私たちに全く新しい戒めをくださいました。 율법을 준 것이 아니라 새로운 계명을 주었다니. 律法ではなく新しい戒めです。 그 계명이 바로 내가 너희를 사랑한 것처럼 너희도 서로 사랑하라. あなた方に新しい戒めを与えましょう。互いに愛し合いなさい。私があなた方を愛したようにあなた方も互いに愛し合い 내가 な 너를 さい。 용서한 것처럼 私があなたを許したように、 너를 위해서 모든 걸 준 것처럼 私があなたにすべてを差し出したように 용서해주라. 許してあげなさい。 미워할 때요, 성도가 성도를 미워할 때 얼마나 자기 몸에 안 좋은 현상이 일어나는지 모릅니다. 生徒が生徒を憎んでしまうとき、それが自分自身にとってどんなに身体的悪影響を及ぼすか計り知れませ 이 ん。 복음을 안 믿고 두려울 때 얼마나 마이너스가 되는지 몰라요. またこの福音を信じずに私たちが恐れて恐怖するときにこれがどんなにマイナスか計り知れません。 복음은 정말 우리가 엄청난 것입니다. 福音はものすごいものです。 그 사랑이 복음의 사랑이 있을 때 내가 달라지게 돼요. この福音の愛があるときに私たちは変化します。 주님을 위해서 살고 싶은 主のために生きたくなります。 주님을 항상 주인으로 모시게 됩니다. いつも主を主人に迎え入れます。 내가 내 안에 주인이 예수님이 주인 됐을 때 내가 달라지게 돼요. 自分の心の主人がイエス様になるときに私たちは変わり 내 ます。 안에 성령이 계시다는 것을 믿을 때 달라지게 돼요. 私たちに聖霊がおられることを信じるときに変わります。 그 은혜로 우리는 사는 こ 것입니다. の恵みで私たちは生きているわけです。 로마서 8장 35절에 ローマ8章35節。 누가 우리를 그리스도의 사랑에서 끊으리요? 환난이나 공고나 핍박, 박해나 기근이나 적신이나 위험이나 칼이라. 私たちをキリストの愛から引き離すのは誰ですか？患難ですか？苦しみですか？迫害ですか？飢えですか？裸ですか？危険ですか？剣ですか？ 복음을 알면은요, 주님 사랑. 福音が分かるとますます主を 복음을 愛する 누리면 ことが 정말 できます。 복음만 주님만 사랑. 福音を味わうと本当に福音だけを神様だけを愛するように 오직 なります。 그리스도. 아멘. ただキリストの 오직 みだ 그리스도. と。 오직 하나님 나라. 오직 성령 주만. ただキリスト、ただ神の国、ただ聖霊10万です。 이런 은혜로 이런 믿음으로 여러분 하루에 한 번이라도 주님이 구원해 주신 거 하나님의 사랑 한번 기도해 보세요. 하나님 このよう 아버지. に恵みを味わう信仰で一日に一回でも神様の愛を思い出してください。 하나님 아버지. 나를 이렇게 사랑해서 父なる神様、このような私を愛して 나를 영원 전부터 택해서 永遠の前から私を選んでいて 하나님의 외아들을 보내 주셨습니다. あなたの一人子を使わせてくださいま 하나님 し 전부를 た。 주었습니다. あなたのすべてをくださいま 그리스도께서 した。 십자가에 죽으셔서 キリストは十字架につけられて 정말 내 인생 모든 문제를 해결해 주셨습니다. 私の人生の問題を、すべての問題を本当に解決してく 죄와 ださい 사단과 まし 하나님 た。 따른 모든 문제를 해결해 주셨습니다. 罪と死と神様から離れたすべての問題を解決されました。 하나님의 모든 걸 神 주셨습니다. 様のすべてをください 내 ま 안에 した。 성령으로 오셨습니다. 私の中に聖霊として共にいます。 성령이 계십니다. 聖霊様が共におら 나를 れます。 인도하시고 나에게 능력 주시고 기도응답 중을 감사합니다. 今も私を導き、力づけ、祈りに応えてくださる 천국 ことに感 배경과 謝します。 천사를 동원하고 하나님 흑암 근원을 가지고 내가 전도에 하나님 헌신하게 天 없소서. 国の背景を持って天軍天使の助けとサタンを打ち砕く力を持って神の国を伝道できるように助けてください。 나에게 두렵게 하는 흑암은 결박받고 私を不安にさせ恐れさせるサタンの力は打ち砕かれよ。 나를 미워하게 성도를 미워하게 하고 용서하지 못하게 하는 영은 악한 영은 결박받고 떠나갈지다. 生徒を理解できず許せないようにするサタンの力は完全に打ち砕かれよ。 나를 완전히 치유시켜 주시고 私を完全に癒してくださ 나를 い。 전도자로 살게 하여 私 주옵소서. が伝道者として生きれるようにしてください。 이런 기도를 한번 해보세요. 매일. こういう祈りを一度してみてください。 아주 힘이 나고 흑암이 덜벌 떠납니다. どんなに力が溢れるでしょう。サタンは完全に退
続いていき 우리는 ます。 하나님 것 다 받았어요. 私たちは神様から全部受けました。 정말 모든 걸 받았어요. 本当に全てを受けました。 외아들 그리스도를 一 받았습니다. 人子キリストを受けたのですから、 우리는 정말 최고의 축복받은 사람들입니다. 私たちは最高に祝福された人です。 하나님의 최고의 사랑을 받은 神様 사람들입니다. から最高に愛されている人です。 이 사랑을 이번에 크리스마스 이제 옵니다. 하나님 불신자들 정말 사단 종교, 흑암 종교, 사단 종교를 따라가서 멸망받는 사람들에게 이 복음을 전하게 ま 없어서 もなくクリスマスですが、今も神様から離れて暗闇の宗教に縛られている人々に神様の愛を伝えることができるように、 그 종교 믿으면 지옥 갑니다. 정말 その宗教では地獄に行きます。 그리스도께 오기만 하면은 구원받습니다. キリストのもとに記載すれば永遠な命が与えられます。 그 사역을 할 수 있는 사명을 할 수 있는 우리밖에 없습니다. この働きが、この使命ができるのは私たちしかいません。 그런 의미 있는 성탄절이 되기를 주의 이름으로 축원합니다. そんな意味の深いクリスマスになることを願います。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 아버지 하나님께서 전부인 그 외아들 그리스도를 父な 보내주셨습니다. る神様はご自分のすべてである一人子を与えてくださいました。 주님의 그 사랑 그리스도의 그 구원을 정말 믿고 복음 체질이 되게 하여 주옵소서. 神様の愛、キリストの愛を私たちが本当に信じて福音の大切に変わりますように。 복음 체질이 되지 못하게 모든 흑암세를 꺾어주시고 福音の大切にさせないすべての暗闇の力を打ち砕 또 いてくだ 일본의 さい。 그 사단 종교에 잡혀서 고통당한 사람들을 건져낼 수 있는 그런 힘을 주옵소서. また今も暗闇の宗教に縛られている多くの日本人を救い出すことができるようにしてください。 모든 질병, 모든 문제를 예수 그리스도의 이 시간에 깨끗하게 고쳐주시고 해결하여 주옵소서. あらゆる不信仰、あらゆる病を今この時間主が完全に癒してください。 두려워하고 불안하게 하는 모든 악한 흑암세를 꺾어 주시옵소서. 恐れさせ、不安にさせるすべての暗闇の力を打ち砕いてください。 승리하시고 우리와 함께 하시는 우리 주 예수 그리스도 이름으로 기도드렸습니다. 勝利され、今も共におられる我が主イエス・キリストの名前でお祈りします。 아멘. アーメン。